아이가 기침을 할 때 등을 두드려 주시나요? 등을 두드리는 이유는 기침을 멈추기 위해서가 아니라 기침을 잘 하기 위해서입니다. 등을 두드리면 목 점막에 찰싹 달라붙은 가래가 잘 떨어집니다. 그럼 아이는 가래를 더 쉽게 뱉어냅니다. 등 전체가 아니라 가래가 붙어있는 목과 등 위쪽을 두드리세요. 그래야 가래가 더 잘 떨어집니다. 손을 컵 모양으로 오므려서 목 뒤쪽을 기침하는 타이밍에 맞춰 통통통 두드리세요. 자세한 내용은 모던 한의사 유튜브와 홈페이지, 저의 책에서 보실 수 있습니다.